เจริญสุข เจริญธรรม ญาติโยม ตอนนี้ปามาดูสถานที่พักสำหรับคืนนี้ ได้เดินออกจากถนนใหญ่มาประมาณกิโลป๋าย เพื่อจะมาป่าจ๊า ยังบ่ฮู้จักหมู่บ้าน ป่าจ๊า ตอนนี้เถิงบ้านป่าคาหลวงกะ เถิงอำเภอบ้านหลวงละ ป่าจ๊าร่มรื่นดี ได้แวะหาผู้นำท่านผู้ใหญ่บ้าน โอ้ งาม ต้นไม้ เออ เตวดาเน่อ เตวบุตรเตวดา เจ้าตี้เจ้าตาง ตุ๊เจ้ามาพักตวยนึ่งคืน ร่มรื่นงาม มีต้นไม้ โอ้ เปิ้นฮักษาต้นไม้ไว้ ต้นไม้ใหญ่ๆ โอ้ อันนี้ต้นหยังผู้ใหญ่ โอ้ แม่ตะเคียน งามเลย ฮักษาไว้เนาะ โอ้ อันนี้แป๋งใหม่แล้วนี่ ครับ แป๋งใหม่ครับ โอ้ เต้าใดผู้ใหญ่นี่ ล้านป๋ายครับ โอ้ ล้านป๋าย บ้านก็ก่ำลังแป๋งหั้น ประมาณล้านเอ็ดเนาะ ครับ ได้ก่อ ครับ ประมาณนั้นนะครับ เออ อาจ๋ารย์ก่ำลังหื้อเขาแป๋งหั้น อ๋อ ล้านป๋าย ล้านป๋าย ต๋ามแบบนี้ไฟฟ้ามันใช้ประมาณเสียบ ได้ละ อาจ๋ารย์บอกอัน บอกเสียบอันนี้มันได้ เออ ท่านผู้ใหญ่บ้านได้เมตต๋ามาส่ง เออ ขอบคุณมาก น้ำเหนือห้องน้ำนี่น้ำประปา น้ำเต็มหมด โอ้ ดีละ ดีละ อาจ๋ารย์นั้นจะขออนุญาตซักผ้าสักหน่อยเหตุครับ นั้นผมเจ้าก็เอานี่ก็ประมาณ 6 โมง 6 โมง 6 โมงเกิ่ง ใส่บาตรเสร็จยังครับเดียวกันเนาะ เออ ใส่บาตรเล็กน้อยครับ อายุเต้าใดปี๋นี้ ผมอายุได้ 58 ครับ ฮะ 58 58 ใก้เกษียณแล้วเหรอ ครับ โอ้ 58 แถม 2 ปี๋เนาะ ครับ โอ้ บ้านเฮามาขอป้ายได้รางวัลหลายอย่างนี่ อยู่มากี่ปี๋อะ ผมอยู่มาแบบปี๋ 56 ครับ 56 โอ้ พัฒนาหลายปี๋ ได้มีโอกาสพัฒนา ได้เป๋นน้อยเป๋นหนานกะ เป๋นน้อยครับ เออ น้อยหนานนี่จังหัวล้านนะ เมื่อก่อนบวชอยู่ไหน อ๋อ บ้านเฮานี่นะ ได้เฮียนก่อ นักธรรม อ๋อ 5 พรรษาก่อน โอ้ ท่านผู้ใหญ่บ้าน 58 แล้วเนาะ เป๋นผู้ใหญ่นักพัฒนา หันรางวัลติดแถวถนนประกาศ เป๋นกลุ่มอย่างไรอย่าง ได้อนุรักษ์ไว้ นี่มีพื้นที่เต้าใดผู้ใหญ่ มีอยู่ 3 ไร่กว่าครับ 3 ไร่กว่า เข้าไปไหนบ่ล่ะ อ๋อ 3 ไร่กว่า ปอได้เยียะหยังเนาะ ไม่สร้างของอย่างนั้นปะครับ อ๋อ ปลูกไว้เนาะ ป่าจ๊าประมาณเนี้ย เป่งแต๊ก่อมดี เป่งแต๊อันคนขวัญ ปล่อยอุ๊กอุ๊ก น่ากลัวหน่อยเนาะ แม่ตะเคียนนี่ ไม่นั่นมันแก่ต๋ายละ เพราะอะไร มันต๋ายครับ โอ้ ต๋าย เออ นี่ละ ท่านผู้ใหญ่มาส่ง วันนี้อันอึมครึม อึมครึมอย่างกับฝนจะตกนี่ ใครเป๋นผ้าเห็นไหม นะ นี่อัน เดี๋ยวนี้วันพูกอาจ๋ารย์จะข้ามดอยนี่กั๋นนี่ไปนั่น เขาจะไปตางนี้นะครับ ไปบ้านผมเมื่อกี้นะ เขาไปตางนี้ เขานี่จะไปบ้านท่าสายนี่ ไปบ้านตะกร้า พดองศาก็ได้ ไปนี่นะ อ๋อ ออกสาละ ครับ ออกสานี่ขึ้นดอยก่อ ขึ้นดอยครับ ขึ้นดอยเหมือนกัน ตางใดก็ขึ้นดอย ครับ เออ แต่ตางนี้จะสั้นกว่า เหรอ ตางนี้นะครับ เมืองสานี่นะครับ เฮ้ย ออกบ้าน ไหน บ้านนาก้า พดไปปู๊นเนาะ เออ เวียงสา เวียงสาครับ อ๋อ เวียงสาเดี๋ยวก่อยวนมา เดี๋ยวนี้จะแอ่วน่านสักเดือนนี่นะ ถ้าจะไป เดี๋ยวหลวงป้อบุญมีเปิ้นจะมาวันพูก ผมจะเข้ามาหานะอีนะ ถ้าจะปะกั๋นต๋ามก๋างดอยอย่างพวก เดี๋ยวนี้อัน ออกตางสายบ้านผู้ใหญ่ตรงไปปู๊น ครับ มันมีช่วงระหว่างขึ้นเขานี่สักกี่กิโล โอ้ 40 กว่าโลเนาะ ฮะ ขึ้นเขานะ ขึ้นเขานะครับ ปะโธ่ 40 โลกั๋น โอ้ จะเถิงก๋างดอยปู๊นกั๋น ครับ ปู๊นเนาะ ปู๊นจะมีบ้าน บ้านแม้ว บ้านหยังบ่ล่ะ เจ้าบ่เกยมาเลยกับสายนี่นะ บ่เกย ครับ บ่เกยไปมันแต่ เดี๋ยวไปพดบ้านแม้ว บ้านสองแคว มันพดปุ้นน่ะ ปุ้นกับตางลาบ พดบ้านแม้ว บ้านยาวมันนะ อ๋อ มันเป๋นแม้ว เออ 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 อันต้องเตรียมมันอาหารแห้งไปด้วยนี่เนาะ ครับ อย่างน้อยมีปัก มีหยังก่อ มีมาม่า เออ แสดงว่าต้องไปนอนก๋างดอยคืน นอนก๋างดอยคืนครับ เออ จะต้องไปนอนก๋างดอยคืนน่ะ เออ บ่พดครับ บ่แผว บ่แผว ครับ เอาไปเจ้าบ่แผว เออ ไก่มันขึ้นดอยตลอด เออ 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 ขึ้นดอย ขึ้นดอย ดอย ปนมันหลงอย่าขึ้นดอยอย่างเดียว เออ ปนมันหลงอย่าขึ้นดอยอย่างเดียวเนาะ ครับ แถวบ้านหลวงนี่มีตลาดรถก่อ ตลาดรถตี้เขาไปปุ้น ตลาดรถตี้ไปอันน่านวะ เออ ตลาดรถมีครับ มีเนาะ จะมีรถโดยสารมันจะมาเป๋นเวลาอยู่ เออ หันรถอัน รถตู้ไปไหน ตู้ หยังอะ โลกหามันมีตี้คิวรถแต่บ่มี อ๋อ รถเมล์รถทัวร์ก็มา เลยจอดก๋างๆ อะ อ๋อ ส่วนใหญ่ก็เกิดกั๋นเอางั้น ขึ้นเอานะครับ เออ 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 รถโดยสารขึ้นเอา อ๋อ 5 โมงเจ๊า 6 โมง 8 โมง จะมีสองสามคัน เออ งั้นผูกนี่นอนก๋างดอยแน่นอนเนาะ ครับ เออ นอนก๋างดอย นอนก๋างดอย อันเตรียมของไว้ ผูกเตรียมน้ำ ครับ เออ เอ๊ะ ก๋างดอยนี่มีขายอยู่ มีก่อฮะ บ่มีครับ มีเลย เก็บไปแล้ว บ่มีคนขายหยัง เออ คืนยาวไปนี่นะ ครับ แสดงว่าต้องพกน้ำพกอาหาร เออ อ่ะ ฝากกั๋นไป วันพูกเดินข้ามดอย ครับ ถ้าไปตางเวียงสานี่จะใก้กว่า แต่ก็ขึ้นดอยเหมือนกั๋น ขึ้นดอยเหมือนกั๋นครับ ใก้กว่า เดี๋ยวเข้าไปบ้าน เขาจะเข้าบ้านหลวง เข้าบ้านท่า ไปบ้านโป่งสี เดินเข้าปุ้นองศาปุ้นน่ะ เออ เข้าน่านนะ องศาอยู่ ปุ๊บ เดินให้ไปน่านนะ เออ ถ้าเวียงสานี่ก็ต้องไป เดินไปแหม จาก เดินไปแหมน่ะ ปุ้นเข้าในบ้านนี่ เท่านั้นน่ะ เออ เออ ความจริง ถ้าเดินเข้าเวียงสา เข้าไปเมืองน่าน ถ้าจากเวียงสาไปน่านมันก็ตางบ่ปอสูงเนาะ ตางหลัก บ่มีดอยอะ ถ้าปูนนี่บ่มีดอย เออ เออ เดี๋ยวจะถามหลวงป้อบุญมี เพราะว่าถ้าจะไปตางเวียงสานี่ได้ก็ ไปบ้านนาก้านี่นะ เออ เออ บ้านนาก้า พุทธ บ้านป่าฮุง บ้านหยัง เออ ขึ้นดอยแก่ก็อิดอะ วันนี้ขึ้นลุกเชียงม่วนมา ฮะ เชียงม่วน 8 โมง 9 โมงอิดอะ ออกอันตี้อันแยกหั้นนะ แยกมา ก็ยาวแก่ขึ้นดอย ลงดอยก็ยาว ปะโธ่ เออ ขอบคุณผู้ใหญ่แนะนำเส้นทาง อ่ะ เดี๋ยวจะสอบถามท่านตุ๊ลุง ขอบคุณนะใหญ่เนอะ อันพวกจะบิณฑบาตไก๋ไป เออ เป๋นไง เดี๋ยวอาจ๋ารย์พอได้ สาธุครับ อ้าว ศรัทธาญาติโยมมาเถิงตี้พักแล้ว เดี๋ยวจะซักผ้าเหียก่อน เดี๋ยวจะบ่ตันแฮง ขออนุญาตซักผ้าก่อน เดี๋ยวจะไม่ทันแห้ง นี่ก็คือภารกิจวันนี้เนาะ เส้นทางวันพูกเป๋นปัญหาแล้ว เนื่องจากว่าผู้ใหญ่บอกขึ้นดอย วันนี้มาสู้ดอยแล้วนะ โอ้โห เจอหนัก เจอหนัก เจอมาหนัก วันนี้บ่อยากขึ้นดอย อ้าว ศรัทธาญาติโยมนะ ขออนุญาต เดี๋ยวจะซักผ้าตากผ้าเหียก่อน เดี๋ยวก็ตอนเย็นค่อยไล่ พบปะกั๋นต่อเนาะ จัดรายก๋าน วันนี้บ่ได้จัดรายก๋าน แต่เดี๋ยวถ้ามีเวลาจะไลฟ์สด หื้อติดต๋ามแหมกำ อายุ วัณโณ สุขัง พลัง